ప్రార్థన మనలోకి రావాలి, రూతు ప్రేమ రావాలి. అలాగే ఎంతో మంది ఒక్క వాళ్ళని తెలుసుకోండి, అలాంటి స్త్రీ మంది ఉన్నారు మన బైబిల్లో. అలాంటివి తెలుసుకుని ప్రభువా నాకు సమస్యలు ఉన్నాయి, నా సేవకుడికి సమస్యలు ఉన్నాయి, అన్ని తీర్చువాడు నీవే. మమ్మల్ని అనేక మాటలతో ఇబ్బంది పెడుతున్నారు ప్రభా. ప్రభా ఆ మాటలన్నీ తీసివేసి ఆ మాటలన్నీ నాకు దీవెనలుగా మార్చు ప్రభా అని ప్రార్థన చేయి. నీ ప్రార్థన యెహోవా ఆలకించువాడు. ఆయన నీకు వచ్చే చెడు మాటల్లో కూడా ఆశీర్వాదంగా మార్చును గాక. ఆయన మార్చుతాడు, ఆయన మార్చగలిగే దేవుడు. ఆకాశాన్ని భూమిని సృష్టించాడు, నిన్ను సృష్టించాడు, నన్ను సృష్టించాడు. అలాంటిది ఆయన అలాంటి మాటలు దీవులుగా మార్చరంటారా? మార్చుతాడు, అనేకంగా మార్చుతాడు. ఆయన యెహోవా, మన దేవుడు ఆయన యెహోవా. ఆయన జీవాత్మను వదగానే మనం మనుషులమయ్యామండి. కాకపోతే ఆయన ఆత్మలోనే మనం బ్రతుకుతున్నాం. కాకపోతే లోకానికి మర్చిపోయాం. ఆ రోజు ఆదాము అవ్వ చేసిన తప్పే మనం కూడా చేస్తాం. అలాంటి తప్పు మనం చేయొద్దు. మన యెహోవాని మనం విడిచి వెళ్ళొద్దు. ఆయన సాయంత్రం కాలం వేళ మనతో ఎంతో బాగా మాట్లాడదామని వచ్చేవాడంట. కానీ అదే అక్కడే మనం ఇప్పుడు ఉంటే మన యెహోవాని డైరెక్ట్గా చూసేవాళ్ళం. కానీ అలాంటి భాగ్యాన్ని కోల్పోయాం. మళ్ళీ మనం కావాలి అంటే మన పిల్లల తరాలు కూడా అలాంటి భాగ్యాన్ని కావాలంటే నువ్వు యెహోవాతో మాట్లాడు, నువ్వు యెహోవాతో ప్రార్థన చేయి. ఆయన నీ ప్రార్థన ఆలకించువాడు. నువ్వు మాట్లాడితే తప్పనిసరిగా ఆలకిస్తాడు నీ ప్రార్థన. మోకాలు వేసి ప్రభువా అని ప్రార్థన చేయి. తెల్లారుజామున ప్రార్థన చేయి. ప్రభువా నీ పాపిని అని. పేతురు ముమ్మార్లు పొంకాడంటే నువ్వెవరో తెలియదని నైట్ చెప్పారు పాస్టర్ గారు. కానీ ఆయన జీవితాంతం ఆయన అది ప్రభువాని చేసింది తప్పు అని ఆయన బతిమాలాడలేదే. అలా మనం చేసిన ప్రతి చిన్నప్పటి నుంచి ఇప్పుడు దాకా ప్రభువాని చేసిన తప్పులు క్షమించు ప్రభువా, నాకు తెలియకుండా అనేక మాటలకు ఇబ్బంది పెట్టుంటాను, నన్ను క్షమించేసేయా, నాతో మాట్లాడు ప్రభువా. నేను పాపిని ప్రభువా అని నువ్వు ఎప్పుడైతే ఒప్పుకుని నీ దేవుని సన్నిధిలోకి ఎప్పుడైతే వస్తావో ఆయన నిన్ను కన్ఫర్మ్గా మారుస్తాడు తెలుసా. ఆయన్ని మార్చగలిగిన దేవుడు. అంతేగాని పాపాలు అమ్మో అందరూ చెప్పారు కదా అని పాపాలు మనస్ఫూర్తిగా ఒప్పుకొని పాపాలు పైగా పిల్ల చెప్పింది కదా అని ఒప్పుకొని ప్రభువా నువ్వే ఉన్నావు అని నువ్వేసి వెళ్ళిపోయి ఆ గుమ్మం దాటాక అంతే మామూలే మళ్ళీ ఎప్పుడులాగే వచ్చేస్తుంది. అలాంటిది మన సాతాన్ని మనలోకి రాకుండా ఉండాలి. ఎలా తెలుసా, మనం బాగా బ్రతకాలి, యేసయ్య స్వరూపంలోకి వచ్చేయాలి. మనం యూదులో వెళ్తుండగా వద్దురా ఈ తల్లి ఎంతో మంచిదిరా, అసలు ఇవన్నీ ఎవ్వరు ఏమనకూడదురా, అందరూ వచ్చాయి నీ వల్ల, నీ కుటుంబం, నీ బంధువులు అందరం మారిపోవాలి. నీ హస్బెండ్ కూడా ఎక్కడికి వచ్చేయాలి, నీ పిల్లమే నా భార్య, దేవుడే నా దేవుడు, నాకు ఇంకెవ్వరో లేదు. మొఖాలు వేసి స్తుతించు, వాళ్ళు మారాలని. అంతేగాని వాళ్ళని తిరిగి ఎప్పుడు తిట్టకో, ఎప్పుడు ఏది అనుకో, నీ దేవుని చూపించి. అంతేగాని అయ్యో వద్దు వాళ్ళేదో తిట్టారు అని నువ్వు తిరిగి తిట్టావనుకో, అది కూడా అన్యుల వైపు వెళ్ళిపోతున్నావు, నువ్వు దేవుడి వైపు ఉంటున్నావు అనుకుంటున్నావు. కానీ ప్రేయర్కి మాత్రమే క్రైస్తవుడివి, తర్వాత అన్యుల్లోనే కలిసిపోతున్నావు. అలా కలిసే జీవితం మనకొద్దు. దేవా వాళ్ళు నన్ను తిట్టారు, దేవా నన్ను తిట్టారు, అయినా నాకు బాధ లేదు. కాకపోతే వాళ్ళు రేపొద్దున్న నరకంలో కాలిపోతే నేను చూడలేను ప్రభా. వాళ్ళు నాకు వరుసకి ఇలా అవుతున్నారు ప్రభా, నా చుట్టాలు ప్రభా, నన్ను మార్చు ప్రభా అని ప్రార్థన చేయి. ఒక్క రోజులో రాకపోవచ్చు, ఉత్తరం 10 రోజుల్లో రాకపోవచ్చు, కానీ ఎప్పటికైనా ఉత్తరం వస్తుంది కదా దేవుడి దగ్గర నుంచి. మనం మనస్ఫూర్తిగా చేస్తే ఎప్పుడు మనం తెచ్చుకునేది ప్రార్థన ఆలకించేవాడు. మన ప్రార్థన ఎలా ఉండాలంటే దేవా అని ప్రార్థన చేయాలి. ఆయన అనాలి వదులు తల్లి అనాలి. ఎందుకు తెలుసా, వేలాది కోట్ల మంది దేవదూతలు అక్కడ ప్రార్థన చేయించుండగా ఇక్కడ మనం ఒక్క పాపి ప్రార్థన ఎంతో ఆనందం అంటే తెలుసండి. మన ప్రార్థన ఆయనకి ఎంతో ఇష్టం. మనం కూడా నరకంలోకి వెళ్దామా, పాపంలోకి వెళ్దామా? నరకంలోకి వెళ్దామా, పరలోకంలోకి వెళ్దామంటారా? పరలోకంలోకి వెళ్ళాలంటే మరి మనం మోకాలు వేసి దేవా నీవు పరలోకంలో ఎవ్వరూ లేదని స్తుతించాలా వద్దా? మనం వంట చేసినప్పుడు, బట్టలు దూతున్నప్పుడు, ఆఖరికి మొక్కలకి నీళ్ళు కూడా నువ్వు దేవుని స్తుతించావంటే ప్రతిదీ అభివృద్ధి పొందుద్ది మీ ఇంట్లో. నీకు లోటే నీవు ఇది లోటు అనుకునేలోగానే అది నీకు దేవుడు అనుగ్రహిస్తాడు. నీవు దేవుని యందు విశ్వాసము కలిగి సంపూర్ణంగా ఉంటాడు చూడండి, అప్పుడు వస్తాయి. నువ్వు చర్చికి వస్తున్నావు, 3 సంవత్సరాల నుంచి వస్తున్నావు, 4 సంవత్సరాల నుంచి 5 సంవత్సరాల నుంచి కూడా వచ్చేవాళ్ళు ఉంటారు చాలా మంది. కాకపోతే వాళ్ళు ఒక్కళ్ళ ఆత్మనన్నా తీసుకొస్తున్నారా? తీసుకురావట్లేదు. నేను